พี่น้อง หลังจากน้องตุ้ย ชินวัตร บอสน้อยแห่งรัตนศิลป์อินตาไทยราษฎร์ มาขึ้นเวทีเสียงวิหกในฐานะรับเชิญ พี่น้องเอ๋ย มาพ้อกันกับน้องอาอาย น้องอาอายยังเขินบ่แล้วเทื่อนี้ คิดฮอดผู้บ่าวอยู่ฮ่อมฮ่อมกับปานนั้น โอ้ย โพดโพบักโมบักแตงบักอือบักตุน ตั้งแต่ขึ้นเวทีนำกันพู้นเนาะ ฮ้องเพลงนำกัน ลีลาวดี เรวตา อาอายกะเขินจนว่าสิกัดสิ้นกระโปรงเจ้าของ อีแม่ข้อยเอ้ย พี่น้องป้องไป เอฟซีอยู่ทั้งล่างใต้ฮ้านกะเขินนำว่าซั่น บิดเสื้อบิดสิ้นแล้วอ้าวแล้วอ้าวอยู่ อีแม่ทั้งบ้านผู้เบิ่งทั้งไลฟ์สดสตรีมมิ่งกะเขินนำลูกสาวหล่าน้องอาอาย สกุณาพร เขินผู้บ่าวพี่น้องเอ๋ย มาที่นี่จนว่าพ่อจ๋าเพิ่นว่าสูนให้ เพิ่นว่าหยุด หยุด ว่าซั่น พ่อจ๋าจุสูน เห็นลูกสาวเขินหลายนั่นน่ะ เห็นผู้ชายล่ะจะแม่นอะหลีอะไรใส่ให้พะนะว่านั่นน่ะ เอานิสัยย่านุมาใส่ว่าซั่น น้องอาอายก็ว่า โอ๊ย กะหล่าเขินเนาะสู พะนะว่านั่นน่ะ สิไปเขินหยังกะดอกกะเดี้ย กะอ้ายเขาหล่อเนาะ ว่าซั่น กะหล่ออีหลี ผู้บ่าวตุ้ยนั่นก็ได้ ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเก๊ก ก็ยังว่า แล้วลงเวทีลงฮ้านแล้วบ่แล้วดี บอสนก บอสนกนั่นน่ะ นก พงศกร ยังสูนบ่แล้ว ยังมาโพสต์ว่าอีกอยู่ พ่อสอนหลายเทื่อแล้ว เป็นแม่ย่าแม่ญิง อย่ากะหลีกะไหลใส่ผู้ชาย อย่าสิเอานิสัยย่านุมาใส่ มาสูนให้ลูกแท้ แต่สูนให้อีหน้าแหล่หลายกว่า ว่าซั่น สูนอีหน้าแหล่ สูนบอสนก สูนแม่ใหญ่นุ พี่น้องเอ๋ย สูนย่านุ เพราะว่าย่านุนี่ก็ซุกหลังใส่ดิ ซุกอาอายใส่ตุ้ย ซุกตุ้ยใส่อาอาย โอ้ย จะแม่นเสียเขาเจ้าใส่กันดีคัก บอสนุก็ได้ พี่น้องเอ๋ย จนว่าพ่อนกได้มาโพสต์ด่า เป็นแม่ย่าแม่ญิง พ่อสอนหลายเทื่อแย่แล้ว อย่ากะหลีกะไหลใส่ผู้ชายหลาย ว่าซั่นว่านั่น อาอายก็มาแชร์โพสต์แล้วก็เขียนว่า อ้ายกะหล่อเนาะ ว่าซั่นว่านั่น เว้าแล้วบ่แล้ว เว้าแล้วเว้าอีก เว้าอีกเว้าแล้ว ว่าอ้ายหล่อ ว่าตุ้ยหล่อ พี่น้องเอ๋ย ปานนั้นยังมาโพสต์หาเขาอีกดิ พี่น้องเอ๋ย อาอายมาโพสต์ว่าจังซี่ล่ะ อาอายโพสต์ อาอายโพสต์ว่าอัน คิดฮอดเด้อจ้า ผู้บ่าวขอนแก่น ว่าซั่น รูปการ์ตูนหัวล้อสามตัว คิดฮอดเด้อจ้า ผู้บ่าวขอนแก่น คิดฮอดผู้บ่าวเป็นแล้ว พี่น้องเอ๋ย ผู้บ่าวบ่ตอบว่าจังใดเทื่อ ผู้บ่าวตุ้ยเงียบอยู่ ก่อนสิขึ้นเวทีนั่นน่ะ น้องอาอายก็โพสต์ดิ น้องอาอายโพสต์ว่าจังซี่ล่ะ อ้ายเขินอ้ายตุ้ย ว่าซั่นว่า ก่อนสิขึ้นเวทีพ้อกัน น้องอาอายเขิน เขินอ้ายตุ้ย อ้ายตุ้ยก็มาโพสต์คือกันเด้ อ้ายก็เขินคือกันล่ะน้องอาอาย ว่าซั่นว่า ผู้บ่าวก็เขิน ผู้สาวก็เขิน แต่รอบนี้ผู้สาวมาโพสต์ว่า คิดฮอดเด้อจ้า ผู้บ่าวขอนแก่น ผู้บ่าวขอนแก่นบ่ตอบแท้ดิ ผู้บ่าวขอนแก่นยังเงียบอยู่ น้องตุ้ยยังเงียบอยู่ แต่ว่าย่าเจี๊ยบมาตอบแทน เจี๊ยบ ฐิติมา แม่ของน้องตุ้ยมาตอบแทน แชร์ของโพสต์ โพสต์น้องอาอาย แล้วเขียนว่า สภ.บ้านเป็ดติล่า มาติล่า มาติล่า สภ.บ้านเป็ด เอิ้นผู้สาวไปหาผู้บ่าว อุ๊ย อีแม่ก็ได้เนาะเฮ้ย สิให้ผู้สาวไปหาผู้บ่าวจั่งใด เขาเป็นสาวเป็นนาง เจ้าก็พาลูกชายเจ้ามาหาผู้สาวแหน่เปียงอีแม่ เขาเจ้าหยอกกันไปหยอกกันมา ก็รอลุ้นกันว่า จะเป็นคู่จิ้นกันหรือเปล่า พี่น้องเอ๋ย แต่บรรดาแม่ๆนี่ซุกหลังใส่แล้วจิ้นกันแน่ อยากให้ตุ้ยกับอาอายจิ้นกันให้ พะนะว่า แต่ว่าอยู่คนละคณะติเนาะ จักสิจิ้นกันจั่งใดก็รอติดตามตอนต่อไป โอ้ย แต่คันว่าได้จิ้นกันนี่ โอ้ย ด้อมฮักเกิดขึ้นทันทีดี ปังดังเป็นตาหน่ายแล้ว เห็นบ่อันนุกปายนั่นน่ะ คู่นุกปายน่ะ คู่จิ้นนุกปายน่ะ มาลัยได้เป็นล้าน พี่น้องเอ๋ย บอยกับแอนนี่แต่ก่อนก็จิ้นกันก่อน จิ้นกันไปจิ้นกันมา ได้เป็นชู้เป็นแฟน ได้เป็นผัวเป็นเมีย โอ้ย ด้อมฮักแตกโคบโคบ พี่น้องเอ๋ย ก็รอลุ้นเบิ่งว่าอาอายกับตุ้ยสิจิ้นกันบ่ จิ้นบ่จิ้น แม่ๆทั้งหลายนี่อยากให้จิ้น พอเหียพอแฮงแล้ว รอติดตามตอนต่อไป จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ